오늘 마지막 공연을 시작해보겠습니다. 박수 부탁드립니다. 박수 부탁드립니다. 박수 부탁드립니다. 박수 부탁드립니다. 박수 부탁드립니다. 박수 부탁드립니다. 이제 한 걸음 내리는 순간 아내와 남편이 되는 겁니다. 마음이 아주 달라지실 거고요. 자 그럼 멋진 인생을 향해 신랑 신부 달려가 보도록 하겠습니다. 신랑 신부 행진! 멋진 인생을 향해 신랑 신랑 신부에게 다시 한 번 더 큰 박수와 소개를 부탁드리겠습니다. 박수 부탁드립니다. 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 박수 부탁드립니다.